హాయ్ అండి, వెల్కమ్ బ్యాక్ టు లాస్ట్ ట్రిక్స్. చూసారా, నా వాయిస్ కూడా పోయింది. సో మార్నింగ్ నుంచి ఇలానే ఉందండి. నాకు మా ఫాదర్ అండ్ మా నాన్నమ్మ నాకు ఈ టిప్ చెప్పారు. ఇలా ఒక వైట్ క్లాత్ తీసుకొని అందులో కొంచెం బియ్యం అండ్ ఒక హారతి కర్పూరం బిళ్ళలు, ఆల్రెడీ నాకు ఇందులో హారతి కర్పూరం బిళ్ళలు ఇలా పొడి చేసి వేసారండి. సో నేను మళ్ళీ మీకు చూపించడం కోసం మళ్ళీ వేస్తున్నాను. ఇలా ఈ బియ్యంలో హారతి కర్పూరం పొడి వేసేసి ఒక వైట్ క్లాత్లో ఇలా ముడేసేసానండి. ఆ రెండు వేసేసి దీని హాఫ్ అన్ అవర్కి ఒకసారి కొంచెం స్మెల్ చూస్తూ ఉంటే కొంచెం జలుబు, గొంతులో తెమడమని ఉన్నా కానీ తగ్గిపోతుందంట అండి. సో నాకైతే చాలా బాగా పనిచేసింది. మీరు ట్రై చేయండి. సో ఈ టిప్ మీకు యూజ్ అవుతే ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ మై ఛానల్ అండ్ కమెంట్ చేయండి మీకు యూజ్ అయిందా లేదా అని.